ฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและจริยธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท สำนักวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอาอรรถธรรมกำสอนในทางพระพุทธศาสนา มาเป๋นปฏิภรณ์กับบรรดาท่านสาธุชน ตี้อยู่ท่าดาฟังกั๋นเป๋นประจ๋ำ 19 นาฬิกา 5 นาทีโดยประมาณเถิง 20 นาฬิกา วันนี้เฮาต้านตังหลายก็เดินทางชีวิตมาเถิงวันอังคารตี้ 22 กิจก๋ารงานตังหลาย โดยมากเรื่องตังบ้านตังเมือง ตังเหตุก๋ารณ์บ้านเมืองก็เฮาก็หันตางวิทยุเนาะ วิทยุก็ดี โทรทัศน์ก็ดี ถ่ายทอดอะหยังต่ออะหยังกั๋นมากมาย โดยเฉพาะผู้นำประเทศคนตี้ 23 ก็เดินทางมาสู่ประเทศไทย ห่างหายไป 17 ปี๋เนาะ 17 ปี๋แล้ว เฮาก็ทราบกั๋นดี ก็เข้าดูในระบบ ดังศาลฎีกา เปิ้นก็ตัดสินแบบนั้นแบบนี้ ดังตี้ข่าวออกไปแล้ว รายละเอียดก็คงบ่ต้องอู้กั๋นเนาะ เต้าเป๋นคนไทย ท่านอดีตนายกของประเทศไทยคนตี้ 23 วันนี้เปิ้นก็มีก๋านโหวตนายกคนใหม่โดยเนาะ คนตี้ 30 คุณเชษฐาเนาะ ทวีสิน ก็ถือว่าเป๋นผู้ตี้มีอายุแก่กว่าอาตมาสักปี๋นะ 06 เนาะ 60 เนาะ เปิ้นเป๋นคนบ่ค่อยได้ตุ๊กข์เนาะ เปิ้นว่าก็เกิดมาบนจ๊อนเงินจ๊อนทอง ก็ไปแถมระบบนึ่ง หมู่เฮาเหล่าเจ้าข้าก็ลูกเจ้าบ้านหลานเจ้าเมือง ธรรมดา ธรรมดา แต่ก็ว่าบ่ได้เป๋นตี๋นขอเมืองงอเนาะ ทำหน้าตี้ของแต่ละคนทุกท่าน เพราะทุกคนได้ฮับก๋านอบรมบ่มเซาะจากป้อจากแม่จากครูบาอาจ๋ารย์เนาะ ได้ฮ่ำได้เฮียน มีคุณวุฒิคือก๋านศึกษา มีคุณภาพเอาก๋านศึกษามาพินิจพิจารณา มีคุณธรรมเอาธรรมะอันเป๋นหลัก หลักชัย หลักยึด หลักประพฤติ หลักตี้ละชั่วทำดี ทำจิตใจ๋หื้อใสๆ เอามาเป๋นประทีปธรรมสำหรับตั๋วต๋นเฮาทุกคนทุกท่าน ก่อนจะอู้จะเอ่ยอรรถธรรมกำสอนนานาต่างๆ หลายๆ รสหลายๆ ชาติ เบื้องแรกนี้ก็จะได้นำปาญาติโยมปากั๋นเข้าเฝ้าพระพุทธเจ้าเหียก่อน แล้วก็จะได้ปู๋จาไฟไหว้พระเนาะ โนขันแก้วห้าโกฏาก สวดบทพุทธคุณ ธรรมคุณ สังฆคุณ เสร็จสับเรียบร้อยก็จะได้อู้ธรรมะเกิ่งชั่วโมงหลัง ทั้งนี้กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็โยขันแก้วห้าโกฏากเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อนันตัญญาโณ อันมีญาณปัญญาหาตี้สุดบ่ได้ สันนิสิโน นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พญามารวรโพธิมูเล นั่งเหนือแต้นแก้วแทบใก้เก๊าไม้มหาโพธิ์ตนประเสริฐมาตี วิชโย ผจญแป๊สงครามอย่างใหญ่ มารัง ยังพญามาร สเสนัง กับตังเสนาริพลมาร อากัญจิง ก็ได้เถิงแล้วสัมโพธิง ยังพญาสัพพัญญุตญาณตรัสฮู้ไยยธรรมตังมวล อะหัง อันว่าข้าปณมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังพุทธัง ยังพระพุทธเจ้าตนนั้นแล โย มัคคะธัมโม อันว่ามัคคะธรรมอันใด อัตถังคิโก อันประกอบด้วยองค์แปดประก๋าน สัมมาทิฏฐิ อาทิโก อันมีสัมมาทิฏฐิเป๋นต้น อริยปัตโต อันเป๋นหนตางหนีไก๋จากบาป อันเป๋นหนตางเส้นซื่อบ่คดบ่เลี้ยว เปื้อเข้าสู่นิพพานแห่งคนตังหลาย โหติ ก็มีแล อะยัง มัคคะธัมโม อันว่ามัคคะธรรมอันนี้ สันติกโร อันกระทำหื้อบาประงับดับหาย ทุทัสโส นัยโย อันมีนัยยะอันควรจักฮู้จักหัน ยากนัก นำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้าปณมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วรทักขิณโย อันควรฮับเอาตานอันประเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะระปะหิโน อันมีมละคือกิเลสละได้เสียแล้ว อนาสโว อันหาอาสวะธรรมบ่ได้ สมิทธิปัตโต อันได้เถิงแล้ว ยังความสำริดถีบรมวร คุเณหิ เนเกหิ อันมีคุณตังหลายอันมาก โหติ ก็มีแล อะหัง อันว่าข้าปณมามิ ก็นบน้อมไหว้วจีกะ ด้วยกายวจีมโน ตังสังฆัง เซิงพระสังฆเจ้านั้นแล อะหัง อันว่าข้านะมามิ ก็นบน้อมไหว้ ยังพระพุทธเจ้าตนตรัสฮู้ไยยธรรมตังมวล คุณาสาคะรันตัง อันมีคุณปานดั่งน้ำมหาสมุทร อะหัง อันว่าข้านะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนิราชเตสิตัง อันพระพุทธเจ้าอักเตสนา อะหัง อันว่าข้านะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้านะมามิ ก็นบน้อมไหว้ กัมมัฏฐานะทายกาจริยัง ยังครูบาอาจ๋ารย์เจ้าอันเป๋นกัมมัฏฐานะทายกา นิพพานมัคคุเทสกัง อันสำแดงของแห่งนิพพาน พุทธปูจา อันว่ากิริยาอันได้ปูจายังพระพุทธเจ้า มหาเตจา มีเตจาอานุภาวะอันมาก ธัมมปูจา อันว่ากิริยาอันได้ปูจายังพระสัทธรรมเจ้า มหาปัญญา มีปัญญาอันมาก สังฆปูจา อันว่ากิริยาอันได้ปูจายังพระสังฆเจ้า มหาโภคะ มีโภคสัมปติเข้าของอันมากก็มีแล มะยัง อันว่าผู้ข้าตังหลาย ละพะมหาเส ขอจุ่งจะได้ ทัสสนัญจะ ยังกิริยาอันหัน เมตตยะพุทธัสสะ ยังพระพุทธเจ้า เมตตยะ อันจักมาเป๋นพระพุทธเจ้า ปายหน้า ปุทโธ อันว่าพระพุทธเจ้า เมตตโย ตนจื้อเมตตยะ อันเตวปูจิโต อันคนและเตวดาตังหลาย หากปูจา อนุปัจจโต บ่เกิดมาเตื้อ ยาวะ ตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิด หลายตี้ สังสาเร ในวัฏสงสาร มัคคะมามหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบาย ทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉาน ตราบใด อา อิมินา ตุปะบุปผาราชการวะกัมเมนะ เมตตยะ โด ด้วยกำอันใด ปู๋จาการวะ ด้วยธูปด้วยเตียน ข้าวตอกดอกไม้ อันนี้เต๊อะ จุ่งเป๋นปัจจัยก้ำจูหื้อได้นิพพานนิจจังเตี้ยงแต๊แด่เต๊อะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน ติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน โส ภะคะวา อิติปิ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ตัสสะ สุทิสสะ สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อาราเม ตัตระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจโสสุ ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อนุฏฐิตายะ ปะริจิตายะ สุสะมารัฏฐายะ อิเม เอกาทะสานิสังสา ปะฏิกังขาติ อิทัมะโวจะ ภะคะวา อะตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ เอาละ ญาติโยมท่านสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะเป๋นธรรมะอันเป๋นกำสอนปฏิภรณ์ก่อนจะหลับจะนอน กับบรรดาญาติโยมท่านผู้ฟังตังหลาย บัณฑิตผู้ฮู้เปิ้นบอกว่า หื้อเติมความสุขน้อยๆ ในใจ๋ 50 อย่างตวยกั๋น มีหยังพ่อง นึ่ง มองกระจก ยิ้มทักทายตั๋วเอง สอง เดินหื้อจ๊าลงสักนิด สัมผัสสิ่งรอบตั๋ว สาม ชื่นชมยินดีตี้คนอื่นได้ดี สี่ อู้เป๋นก๋ำลังใจ๋ ฮู้จักหื้อก๋ำลังใจ๋คน ห้า ทำสิ่งดีงามเล็กๆ ยิ้ม แล้วก็เดินจากมา หก นึกถึงผู้มีพระคุณผู้หื้อชีวิต ทั้งผู้หื้อโอกาสเฮาเติบโตมาถึงวันนี้ เจ็ด ย้อนรำลึกวันดีๆ ตี้มีความสุขตี้ผ่านมา แล้วก็แปด หื้ออภัยในสิ่งติดค้างตี้เป๋นอดีต เก้า หากกล้าหาญพอ โทรหรือส่งข้อความไปขอโทษคนตี้เฮาเกยทำผิดกับเขา เบียดเบียนเขา รังแกเขาเนาะ ข่มเหงเต็งแป๊เขาเนี่ย จ้วยหื้อบางคนตี้เฮาบ่ฮู้จัก 11 ซาบซึ้งในอาหารนึ่งจานตี้เฮาดื่ม เฮากิ๋น เฮารับประทาน 12 ฟังเพลงแล้วนึกถึงคุณค่าของคนแต่งเพลง 13 อ่านหนังสือตี้ทำหื้อใจ๋มีเมตต๋า 14 ฟัง ดูหนัง ดูละคร และทำหื้อเฮาหันชีวิตในแง่งาม 15 ไปในสถานตี้ใก้บ้านตี้เฮาบ่เกยไป เอาละ 15 ข้อนี้ก็เป๋นอาหารหูสำหรับคืนนี้ จะได้อู้ธรรมะเรื่องไวยาวัจจะมัย กำว่าไวยาวัจจะมัยตี้ใน 10 ประก๋านเนี่ย มีอย่างพ่องก็คือไวยาวัจจะมัยเป๋นข้อนึ่งใน 10 ข้อนั้นน่ะ บุญสำเร็จด้วยก๋านขวนขวายในกิจตี้ชอบ เปิ้นแสดงไว้ในคัมภีร์คุตตกนิกาย อิติวุตตกะว่า บุญกิริยาวัตถุอันประกอบด้วยก๋านขวนขวาย ซึ่งฮ้องกั๋นว่าไวยาวัจจะมัยนั้น ต้านว่าได้แก่ก๋านตี้คน บุคคลหันตุ๊เจ้าเข้าไปบิณฑบาต แล้วรับบาตรของต้าน ไปจัดใส่อาหารลงในบาตร แล้วหื้อคนใดคนนึ่งนำกลับไปถวาย ผู้รับบาตรของภิกษุ อันมาใส่บาตรก็ใส่อาหารก็ดี เรียกว่าบุญกิริยาวัตถุอันประกอบไปด้วยก๋านขวนขวาย เป๋นธุระจัดหา บอกหื้อศรัทธาจาวบ้าน โอ้ ปี้น้องตังหลายเอ๋ย ตุ๊เจ้ามาบิณฑบาตเน่อ มาปากั๋นหาสังมาใส่บาตรเน่อ วันพูกเปิ้นจะมาใส่บาตรเน่อ นะ บางเตื้อก็ป้อหลวงก็เป๋นลอ ป้อหลวงเปิ้นก็จัดหา วันพูกเปิ้นจะมาบิณฑบาตภาคฤดูร้อนเน่อ วัดนั้นวัดนั้นจ๋ำนวนเต้านั้นเต้านั้น มาเถิงกี่โมง นี่นะ เปิ้นมีหนังสือแจ้งมา นี่นะ อันนี้คือขวนขวายจ้วยเหลือ จ้วยเหลือก๋านภาระธุระ วันพูกเปิ้นจะเสียศพ คุณกอคุณขอต๋ายในหมู่บ้านเฮาก็ไปจ้วยกั๋นเน่อ จ้วยกั๋นตรงนั้นตรงนี้อีกอะ หื้อคนส่วนใหญ่งานเปิ้นผ่านไปด้วยดี เปิ้นฮ้องว่าอังคาส พระเจ้าพระสงฆ์ จัดเพลจัดหยังกา จัดอาหาร คอยผ่อคอยดูแล อะหยังเปิ้นขาดเปิ้นเหลือไกน่ะ อันนี้ก็เป๋นไวยาวัจจะมัย นอกจากนี้คนใดขวนขวายจ้วยเหลือคนประสบภัยต่างๆ เช่น น้ำท่วม ไฟ น้ำท่วม ลมปั๊ด ไฟไหม้ ดินถล่ม แม่นเนาะ บำบัดตุ๊กข์บำรุงสุข หื้อขวัญก๋ำลังใจ๋คนเหล่านั้น ผู้ประสบเคราะห์กรรม เคราะห์เข็ญเวรโต้ษอุบาทว์จัญไรเหล่านั้นน่ะ ก็จื้อว่าขวนขวายในกิจตี้ชอบธรรม บุคคลใดขวนขวายในก๋านทานุบำรุงพระศาสนา เช่น โอ้ วัดนี้เปิ้นบ่มีกฐินเนาะ ปี้น้องตังหลายเอ๋ย เอาไปจ้วยกั๋นตานกฐินไป วัดนั้นเปิ้นแป๋งนั้นบ่แล้ว ตะบ่าเดี่ยว อุโบสถวิหารศาลาก๋านประเรียน เออ เปิ้นจะพระราชทานเพลิงศพวัดนั้นวัดนี้ เฮาก็ไปจ้วยกั๋นเนาะ จิตอาสานี่ก็ถือว่าอยู่ในไวยาวัจจะมัยเนาะ ขวนขวายในก๋านพัฒนาจ้วยเหลือ จักนำหื้อท้องถิ่นมีความสามัคคะสามัคคีกั๋นเนาะ จ้วยกั๋นยุกย้ายคายตี้นี่ อันใดหนักก็จ้วยกั๋นหาม อันใดเบาก็จ้วยกั๋นยกเนี่ย บางอย่างก็ต้องอาศัยก๋ำลังก๋ายลูก ประพฤติดีปฏิบัติชอบ และบุคคลใดขวนขวายในก๋านพัฒนาก๋านศึกษาเนาะ เซาะหาทุนมาหื้อละอ่อนลูกเต้าเหล่าหลานเฮาในหมู่บ้านก็ดีนะ ในโฮงเฮียนตี้เฮาเกยจบมาก็ดี ตี้เกยเป๋นหั้นเป๋นนี่กับโฮงเฮียนนั้นนี่นะ ก็เซาะหาบ่ละโฮงเฮียนเดิมตี้เฮาเกยเข้าไปอยู่เข้าไปอาศัยอะ เกยร่มไม้ใบบังอะ แม้กระทั่งเป๋นตุ๊เป๋นพระนี่ก็เหมือนกั๋น สึกฮำตำพาออกไปแล้วก็หาย เตาะหาย แซบหายซอย เปิ้นฮ้องว่า คิดสูงให้ถึงดวงดาว สองเท้าให้ติดดินนะ บางคนนี่ออกไปจากวัดหายซับ ฮู้แหมกำบ่มีละ เหลือกระดูก เหลือกระจื้อติด พวกติดกู่กระดูกปู้นน่ะก็มี ไปแอ่วหามา เออ เวลาตุ๊กข์ เวลากิ๋นได้ต้วงได้นี่มันบ่ค่อยมา เวลาล้มหายต๋ายจาก เอ้า ลูกมาบอก เมียมาบอกเนี่ย ทีนี้ก็จะขอยกอุทาหรณ์ ผลานิสงส์แห่งไวยาวัจจะมัยจะใดพ่อง หื้อพอสังเกตว่า ในกาละล่วงป๊นไปแล้ว พระจอมไตรสิทธัตถะสัมมาสัมพุทธเจ้า ได้เสด็จอุบัติขึ้นในโลก ยังหมู่เวไนยสัตว์ก้าวข้ามวัฏสงสารอันหาประมาณบ่ได้ และยังหมู่สัตว์น้อยใหญ่หื้อมีความเกษมสำราญ เบิกบานใจ๋บนสรวงสวรรค์ มีประมาณบ่ใจ้น้อย วันนึ่งเมื่อพระองค์ได้เสด็จไปยังฟ ฝั่งแม่น้ำจันทภาคา แม่น้ำจันทภาคานี้ โดยพระพุทธประสงค์จะข้ามไปหำฝั่งนึ่ง ขณะนั้นมีจระเข้ตั๋วนึ่ง อาศัยอยู่ในแม่น้ำแห่งนั้น ได้หันพระอาก๋านของพระองค์ ก็ได้บังเกิดความเลื่อมใส มีใจ๋อันเปี่ยมด้วยปีติ คงบ่ใจ้สาละวันเนาะ จึงได้แหวกว่ายฝ่าสายอุทกธารา มุ่งมายังพระศรีจอมไตรสิทธสัมมาสัมพุทธเจ้าแล้ว ได้แสดงอาก๋านอาราธนาหื้อพระองค์ได้ประทับบนหลัง เพื่อเสด็จข้ามไปยังฝั่งนึ่ง เมื่อพระองค์ได้ทรงหันอากัปกิริยาของจระเข้แล้ว พระองค์จึงได้เสด็จประทับบนหลังจระเข้หั้น ทำหื้อจระเข้นั้นมีใจ๋ผ่องใส มีใจ๋เบิกบานยิ่งนัก จึงได้ลอยตั๋ว แหวกว่ายตัดกระแสน้ำไปโดยเร็วพลัน นำองค์พระศรีสรรเพชญ์พุทธเจ้าข้ามไปยังฝั่งน้ำโดยสวัสดิภาพ พระสัมมาสัมพุทธเจ้าทรงเล็งหันความเลื่อมใสแห่งจิตของจระเข้นั้นแล้ว ทรงพยากรณ์ไว้ว่า โอ้ จระเข้ตั๋วนี้ จุติจากนี้แล้วจะได้ไปบังเกิดในเตวโลก จะได้เป๋นพระอินทร์เจ็ดจ้าดเนาะ เป๋นพระอินทร์เจ็ดจ้าด เป๋นพระเจ้าจักรพรรดิสามจ้าด และจะได้เสวยสมบัติวนเวียนไปมาในโลกมนุษย์เนี่ย 49 กัปนะ จักเถิงอมตะธรรมดังนี้ แล้วพระองค์ก็เสด็จหลีกไป เมื่อจระเข้นั้นจุติจากสภาพของจระเข้แล้วก็ได้ไปบังเกิดอยู่ในสุคติโลกสวรรค์ มีวิมานผ่องใสประกายระยิบระยับ ระยับระยิบเนาะ ด้วยแก้วนพรัตน์อันวิจิตรตระการต๋า แวววาว แวดล้อมด้วยแก้วมณีอันเรืองรุ่งและก็เรืองรอง มีนางเทพอัปสร 1,000 เป๋นบริวาร เดือดเซ้าไงเนาะ และได้เสวยบุญหมุนเวียนอยู่ในระหว่างมนุษย์โลกกับเตวโลก อันหาความเศร้าโศกไม่ได้เลย เขาบ่ฮู้จักกำว่าทุกขติเลย แม้แต่น้อย ตลอด 49 กัป กาละที่สุด กาละล่วงผ่านไปแล้ว จ๋นจวบ จ๋นกระทั่งมาเถิงก๋านแห่งองค์สมเด็จพระศรีสรรเพชญ์ สักยมุนีทศพลญาณ สัมมาสัมพุทธเจ้าของเฮาต้านตังหลาย จระเข้นั้นก็ได้มาเกิดเป๋นบุตรของพราหมณ์ในพระนครสาวัตถี มีจื้อว่าอุตติยะ นายอุตติยะเนี่ยเจริญวัยใหญ่หน้าโตก้าบานขึ้นมาแล้ว ก็กึ๊ดว่า โอ้ เฮาจะเซาะหาอมตะธรรม จึงได้ไปบวชเป๋นปริพาชก จ๋นอยู่มาวันนึ่งได้พบกับพระพุทธเจ้าแล้ว เข้าไปเฝ้าพระองค์ ได้สดับรับฟังสัทธรรมเตสนา ก็บังเกิดศรัทธาเลื่อมใส อย่างหาประมาณบ่ได้ จึงได้ทูลขอบรรพชา แต่ด้วยตี้อุตติยะยังบ่ได้กระทำศีลและทิฏฐิของคนหื้อบริสุทธิ์จากสภาพแห่งความเป๋นปริพาชก จึงบ่อาจจะสามารถตี้จะบรรลุคุณวิเศษอย่างใดอย่างนึ่งได้ เหมือนกับเปื้อนสาธมิกเหล่าอื่น ครั้นเวลาได้หันพระพุทธองค์ทรงพยากรณ์ ภิกษุเหล่าอื่นก็เป๋นพระอรหันต์ เธอจึงได้มีจิตเพียรพยายามตี้จะได้รับคำสารภาพ ได้คำพยากรณ์เช่นนั้นพ่อง จึงได้เข้าเฝ้าทูลขอพระโอวาทโดยย่อ พุทธเจ้าจึงได้ทรงประทานพุทธโอวาทโดยย่อว่า เธอจงกระทำซึ่งก๋านปฏิบัติธรรมสมควรแก่ธรรม หื้อบริสุทธิ์บริบูรณ์ในเบื้องต้น ดังนี้ เมื่อพระอุตติยะได้ประพฤติตนอยู่ในโอวาทของพระบรมศาสดาแล้ว ก็เจริญวิปัสสนา เมื่อเจริญวิปัสสนาก็เกิดอาพาธบ่สบายเนาะ เมื่อเกิดอาพาธก็เกิดความสลดใจ๋ ได้กระทำความเพียรเจริญวิปัสสนาหื้อยิ่งขึ้น แล้วก็ได้สำเร็จเป๋นพระอรหันต์ มื่อท่านได้สำเร็จเป๋นพระอรหันต์แล้วก็ระลึกบุรพกรรมของตนว่าได้ประกาศบุพจริยา บุพจริตาประทานไว้ด้วยคาถาตังหลายว่า ในคราวนั้นเฮาได้เกิดเป๋นจระเข้อยู่เป๋นน้ำจันทภาคา เมื่อได้แสวงหาอาหาร ก็ได้ไปตี้ท่านทีทาน ได้พบพระสิทธัตถะ สิทธัตถะศาสดาจ๋ารย์ ผู้ตรัสรู้เอง ผู้เป๋นบุคคลผู้เลิศ ผู้ประสงค์จะข้ามแม่น้ำใหญ่ โดยได้มาเถิงตี้ท่าน เถิงตี้ท่านาที เมื่อพระองค์เสด็จมาเถิงท่านาที เฮาก็เข้าไปหาพระองค์ท่าน ครั้นเข้าไปใกล้แล้วก็แสดงอาก๋านกราบทูลว่า ข้าแต่พระองค์ผู้แกล้วกล้ายิ่งใหญ่ ขอพระองค์จงเสด็จบนหลังข้าเจ้าเต๊อะ ข้าเจ้าจะนำไปส่งฝั่งปู๊น ข้าแต่พระองค์ผู้เป๋นนักปราชญ์ ขอพระองค์เสด็จลงสู่วิสัย คือเขตแดนเป๋นบิดาของข้าพเจ้าเต๊อะ ครั้งนั้นพระสิทธัตถะสัมมาสัมพุทธเจ้าผู้เป๋นปราชญ์ใหญ่ ได้ทรงสดับถ้อยคำของเฮาแล้ว ก็ได้เสด็จขึ้นบนหลังเฮา ด้วยพระมหากรุณาใหญ่ เฮามีใจ๋ร่าเริงยินดี นำพระสิทธัตถะสัมมาสัมพุทธเจ้า ผู้เป๋นนายกของโลกหื้อข้ามไป โดยจิตร่าเริงยินดี แล้วพระองค์ได้ทรงกระทำหื้อเฮามีจิตปีติยินดียิ่งขึ้นไป เธอจักเถิงอมตะธรรมดังนี้ เวลาเฮาจุติจากจาตินั้น แล้วก็ได้ไปบังเกิดในเทวโลก ได้เสวยทิพยสมบัติอันเป๋นสุข เพียบพร้อมด้วยหมู่นางอัปสร เฮาได้เป๋นพระอินทร์อยู่เจ็ดจาติ ได้เป๋นพระเจ้าจักรพรรดิอยู่สามจาติ มาในจาตินี้เฮาได้ประกอบซึ่งวิเวก ได้มีปัญญาฮักษาตั๋วดี ก็ได้เถิงอัตภาพอันมีในที่สุด แล้วได้สำเร็จเป๋นปฏิสัมภิทาสี่ วิโมกข์แปด อภิญญาหก ได้กระทำต๋ามกำสั่งสอนของพระอุตตรสัมมาสัมโพธิญาณพุทธเจ้าแล้ว บัดนี้ เพราะกิจเหล่าเนี้ยบุคคลเป๋นบุญเกิดจากก๋านขวนขวายกิจตี้ทำ ชอบเป๋นคันลองบรรทัดฐาน จ๋นเถิงอมตะนิพพานเป๋นบรมสุขอย่างนี้ อันนี้คือก๋านขวนขวายจ้วยเหลือเนาะ พระองค์ ก๋านปู๋จาและก๋านยกมือไหว้ก็ได้เหมือนกั๋น ก๋านตี้จะเปล่งเสียงอันใดอันนึ่งเป๋นพุทธปู๋จา ซึ่งเกี่ยวข้องเกี่ยวเนื่องกับพระพุทธเจ้านั้นถือว่าสำเร็จทั้งนั้นน่ะ ทีนี้เรื่องของอานิสงส์ก๋านนับถือพระไตรสรณคม ก็มีแถมเรื่องนึ่งว่า พระตรีนิสรณคมนิยเถระ เจ้าผู้ได้สำเร็จเป๋นพระอรหันต์แล้วได้กล่าวอปทานว่า เฮาได้เลี้ยงดูป้อแม่ผู้ซึ่งต๋าบอดตังสองอยู่ตี้เมืองจันทวดี ในครั้งก่อนปู๊นเฮาได้นั่งกึ๊ดอยู่ในตี้สงัดคราวนั้นว่า เมื่อเฮาเลี้ยงป้อเลี้ยงแม่อยู่ เฮาบ่สามารถได้บรรพชา เฮาเป๋นผู้ถูกความมืดความบอดปกปิดไว้แล้ว ถูกไฟสามก๋องเผาอยู่ บ่มีใผจะเป๋นผู้แนะนำในเมื่อยังเป๋นอยู่เช่นนี้ บัดนี้พุทธเจ้าก็ได้เสด็จอุบัติขึ้นแล้วในโลก ได้ทรงทำศาสนาหื้อรุ่งเรืองอยู่ บุคคลผู้ใคร่บุญ บุคคลผู้ใคร่บุญอาจจะยกตนขึ้นได้ เฮาจักได้รักษาพระไตรสรณคมหื้อบริบูรณ์ได้ แล้วเฮาก็จะป๊นจากทุกขติ ด้วยกรรมอันดี อัครสาวกของพระพุทธเจ้ามีอยู่พระองค์นึ่งนามว่าพระนิสสภะ เฮาได้เข้าไปหาพระอัครสาวกนั้น แล้วก็ถือไตรสรณคม ในคราวนั้นอายุของเฮายืนอยู่ 100,000 ปี๋ เฮาก็ได้ฮักษาไตรสรณคมหื้อบริบูรณ์อยู่ตลอดชีวิต เมื่อความท่องเที่ยวไปในสงสารมีอยู่ เฮาก็ได้นึกเถิงไตรสรณคม ไตรสรณคมมีหยังพ่อง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังธัมมังสังฆัง ตติยัมปิพุทธังธัมมังสังฆัง สรณังคัจฉามิ อันนี้เป๋นต้นคือไตรสรณคม เวลาจะไปเดินตางไปไหนไปใก้ไปไก๋ก็ ถ้าหากว่ากั๋วเมื่อค่ำเมื่อคืนฝันฮ้ายนิมิตฮ้าย ผีต๋ายเก่าเน่าเมินอาจจะอยู่ตี้หั้นเนาะ สามารถเอาว่าแล้วก็กั๋นได้ ไตรสรณคมเก้าบั้งเก้าข้อเนาะ ว่าเมื่อคืนนอนตี้ไหนก็เหมือนกั๋น สวดกรณียเมตตสูตรเหียก็ได้ สวด เปิ้นฮ้องว่ายันตุนก็ได้ อภัยปริตรหั้นนะ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมานะโภ สกุณัสสะ โต ปาปะกะโห ตุสสุปินัง อาคันตัง พุทธา ธัมมา สังฆานุภาเวนะ วินาสเมนตุ อีกก็ได้ กรณีซ้ำดี หนีหมดอะญาติโยม ผีต๋ายเก่าเน่าเมิน เตื้อเดินตางไปไหน นอนโรงแรมเนาะ นอนบ้านพักบ้านเจ้ามันยังมัว ไปนอนก๋างป่าง่าไม้ อันเดี๋ยวก็ตั๋วนั่น เดี๋ยวก็ตั๋วนี่ เดี๋ยวสัตว์ประหลาด แขกตี้ไม่ได้รับเชิญน่ะ มักจะมาแอ่วหา บางเตื้อก็กั้งเนาะ กั้งแก๊นเนี่ยอะ เปิ้นฮ้องว่าผีอำเนาะ ผีอำ คนตี้นอนเมื่อคืนเอามือวางหน้าอกตึงสองข้างนี่นะ ระวังเด้อ มันตึงหายใจ๋บ่ออกพุ้นเนาะ เปิ้นฮ้องว่าผีอำ มันจะย่ำอกเฮาแหละ เป๋นตุ๊เป๋นพระมันก็อำหมดอะญาติโยม อาตมาภาพนี่ก็หลายเตื้อ สมัยไปอยู่จังหวัดนนทบุรีเนาะ วัดบางแพรกใต้ หลวงปู่เปิ้นก็เป๋นพระเกจิอาจ๋ารย์จื้อดังเหมือนกั๋นนะ เฮาก็นอนเพลียจากก๋านจากงานเนาะ หลายวัน นอนเมื่อคืนก็เลยเปิดพัดลมแล้วก็นอน เมื่อคืนเอามือจับอก เปิ้นมาย่ำเลยนะ ครั้งตี้นึ่งก็ย่ำเน่นโน้นครับ หายใจ๋แทบจะบ่ออกอะ ทำไมถึงนอนอย่างนั้น เอามือไว้ตรงนั้นได้ยังไง เอาฟังเนาะ จะปีนซ้ายปีนขวาเปิ้นหันน่ะ เปิ้นก็เลยย่ำจี้หน้าเฮาอีกอะ หลายครั้งนะญาติโยม คนตี้ว่าผีอำ ผีอำนะ ฮ้องมันตึงบ่ออก ฮ้องสุดกำลำสุดแขนนะ มันตึงบ่ออก อึกอัก อึกอักอย่างใดก็แล้วแต่ มันตึงบ่ออกอะ ในตี้สุดก็ว่าคาถาพวกเนี้ยเข้าไปแล้วมันก็ห่างไป ห่างไป เบาไป มายไป ก็หายสว่าไปเลย อันนี้ก็เป๋นส่วนนึ่งญาติโยม ไตรสรณคมนี่นะ ใผบ่ถือต้องพิสูจน์ด้วยตนเองนะ จงเรียกเขามาดู ให้เขาปฏิบัติให้เห็นตัว อ่านตัวออก บอกตัวได้ ใช้ตัวเป็น เขาจึงจะรู้ว่า เออ มีคุณมีค่าแบบนี้ โอ้ บ่แต๊บ่ว่านี่บ่ได้ ญาติโยมตังหลาย บางคนเปิ้นไปปฏิบัติธรรม อย่างโยมนากาแฟนี่ไปปฏิบัติธรรมตี้หั้นตี้นี่เนาะ บางเตื้อก็ยังว่านะ วัดบางวัดมีคนต๋ายตรงนั้น เฮาก็บ่ฮู้เนาะ ไปเอาไม้เก่าไม้เกื้อมาแป๋งกา เถิงกา หยังกา ไปเข้าห้องน้ำกา บางคนนี่หันเป๋นตั๋วเป๋นตี๋น เออ เฮาก็ใค่หันเหมือนกั๋น ญาติโยม มันตึงบ่หัน เฮาหมั่นสวดมนต์เจ๊าแลง เจ๊าแลงก่อนนอนเลย โอ้ มันตึงมา ผีตึงว่าห้าตึงกิ๋นละ มันต้องไปกั๋วมันหมู่เนี่ย แต่ถ้าเฮาบ่ทำนี่มันโดนแน่ เหมือนเนี่ย เหมือนไวรัสอะ ญาติโยม เหมือนไวรัส ผีนี่มันก็เหมือนไวรัสนั่นเนาะ มันอยู่ในเครื่องคอมเฮานี่นะ คนใดตี้มีสมบัติหลาย แบ่งสมบัติกั๋นบ่ลงตั๋วนะ เอ้า เดี๋ยวมันผิดหัวกั๋นละ ป้อแม่ได้สมบัติจากป้อแม่ โดยเฉพาะท่านตี้เกยเป๋นลูกเลี้ยงเนาะ คนนั่นคนนี้ ป้ออุ๊ยนั่นแม่อุ๊ยนี่เปิ้นเอามาเลี้ยง เอาส่งสามส่งสี่ เอาเปิ้นบ่มีลูก เปิ้นเป๋นนั้น เปิ้นว่าเปิ้นบ่มีลูก ก็เลยเอาหลานมาเลี้ยง เอาญาติโกโหติกาเปิ้นมาเลี้ยง เอามาโอนเป๋นลูก เออ มันก็ตึงฮักกั๋นบ่แต๊บ่ว่าเนาะ บางคนนี่เอามาเต้าตี๋นเต้าฝาหอยพุ้นนะ ยังมากิ๋นนมชงอยู่เนี่ย เสร็จเรียบร้อยใหญ่หน้าก้าบานเป๋นลึก คิ้วหนาต๋าหึก คิ้วบางกางยาว อาตมาภาพเป๋นคนบ้านต้นเผิ้ง ตำบลเหมืองง่า ละปูนนี่นะ มีหลายคนนะ เปิ้นเอาไปเลี้ยง เออ เนรคุณ บ่าเดี่ยวนี้ไปมีตี้หั้นก็เปลี่ยนมือไปใหญ่อะ เปิ้นฮ้องว่าเนรคุณผู้มีพระคุณ ญาติผู้ใหญ่เปิ้นต๋ายไปหมดแล้ว ก็ตั๋วเองก็เอาเมียมาก็บ่ยังฮู้เนาะ ว่ายังบ่ใจ้คนน่ะ มันตึงหลอกหลอกแวกแหละ บ้านใหญ่ก็เป๋นบ้านน้อยไปเหียอะ ปรับปรุงตรงนั้นตรงนี้อยู่เรื่อยๆ เพราะฉะนั้น มันบ่ทำบุญหาผู้บุพการีชนน่ะ ก็เลยเป๋นมีอันเป๋นไป เฮาต้องตานหาเปิ้น เดือนจี๋ ปี๋ใหม่ เข้าพรรษา ออกพรรษา เทศกาลสำคัญสำคัญก็ไปเต๊อะ ตุ๊เจ้าบ่ใจ้ว่ากิ๋นบุญเก่านะ บ่ใจ้กิ๋นของเก่านะ ตุ๊เจ้านี่นะ ต้องทำบุญเสริมตั๋วเก่าตวยเนาะ จึงจะเป๋นบุญเป๋นบารมี แม้แต่พระพุทธเจ้าเปิ้นก็ยังทำบุญของเปิ้น อรหันตสาวกก็เหมือนกั๋น จาตินี้เฮาสมบูรณ์พูนสุข จาติหน้าก็เป๋นจาใดบ่ฮู้เนาะ จาตินี้จุป้อจุแม่ จุครูบาอาจ๋ารย์ กระทำร้ายป้อ กระทำร้ายแม่ กระทำร้ายครูบาอาจ๋ารย์เนาะ บ่มีแป๋งใส่ บ่ใหญ่แป๋งเอา อวดดี อวดฮู้ อวดเหลื่อมเนาะ เปิ้นถึงว่า10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดือนเกี๋ยง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ เป๋นต้น เพราะฉะนั้นค่ำแลงของวันนี้ ครูเอิญเจริญปอนหื้อญาติโยมได้ฟังเรื่องของ ไตรสรณคม อานิสังสผล ตี้ใผประพฤติ ใผปฏิบัติได้ก็จะดีเนาะ สำหรับตั๋วท่านเองน่ะ คนอื่นเขาตึงบ่ได้ เฮาทำก็เฮาได้ เราไม่ทำก็เราไม่ได้เนาะ เพราะฉะนั้นค่ำแลงของวันนี้อาตมาภาพได้อู้เอิญเจริญปอนหื้อญาติโยมได้ฟังแล้ว อยากมีพรไว้อำนวยช่วยชีวิต ทุกชนิดขอให้ใช้ศีลห้า หนึ่ง ขอให้มีจิตคิดเมตตา อย่าเบียดเบียนเข่นฆ่าไร้คุณธรรม สอง เคารพสิทธิเพื่อนมนุษย์ อย่ายั้งหยุดโกงใครจิตใจต่ำ สาม คู่ครองคู่เขาเฝ้าจดจำ อย่าเหยียบย่ำและพร่าอนาจาร สี่ พูดจาพาทีต้องมีสัจจะ อย่าตระบัดกลับกรอกหลอกลวงท่าน ห้า สุรายาเมาไม่เข้าการ อย่าริอ่านเสพซ้องหมองมลทิน ขอให้เพียรเรียนรู้อยู่เนืองนิด อย่าได้คิดเบื่อหน่ายทำลายศีล แล้วชีวิตจะสุขใสไร้มลทิน พรทั้งสิ้นจะมาหาเราเอง เสียเงิน15,000บ่เต้าเสียหน้าวันเดียวนะ จะก๊าก็อย่ารอทุน อย่าทำบุญอย่ารอหื้อแก่นะ ถ้าจะก๊าจะไปรอทุน ถ้าจะทำบุญอย่าไปรอหื้อแก่เนี่ย เปิ้นว่ามาแบบนี้ก็นำมาพิจารณาเนอะ ญาติโยมตังหลาย ความฮู้ตังโลกเอาไว้จี๊นำ ความฮู้ตังธรรมเอาไว้จี๊แนะ อมไว้ก็หาย คายไว้ก็รอด บ่มีกำว่าแพ้ หากว่าเราได้เริ่มต้น ไม่มีกำว่าอยู่ที่เดิม หากว่าเราได้ค้นหา ไม่มีกำว่าเป็นที่หนึ่ง หากว่าเรายังต้องพึ่งพา ไม่มีกำว่าดีกว่า หากว่าเราไม่ตั้งใจ เพราะแสวงหามิใช่เพราะรอคอย เพราะเชี่ยวชาญมิใช่เพราะโอกาส เพราะสามารถมิใช่เพราะโชคช่วย ดังนี้แล้ว ลิขิตฟ้าหรือจะสู้มานะตน อย่าทำในสิ่งที่ไม่มีสิทธิ์ อย่าคิดในสิ่งที่ไม่มีค่า อย่ารอในสิ่งที่ไม่มีมา อย่าไขว่คว้าในสิ่งที่ไม่มีจริง ความเพียรเป็นสมบัติของนักต่อสู้ ความรู้เป็นสมบัติของนักปราชญ์ ความเฉลียวฉลาดเป็นสมบัติของนักขบคิด ความเป็นเจ้าระเบียบทุกชนิดเป็นสมบัติของคนดี ทำแล้วเสียใจยังดีกว่าเสียใจที่ไม่ได้ทำ ค่ำแลงของวันนี้รายการเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท อู้เอิ้นเจริญปอนอรรถธรรมกำสอน ทุกๆ ค่ำยามคืนของแต่ละวัน ตั้งแต่อาทิตย์ จันทร์ อังคาร พุธ พฤหัส เว้นวันศุกร์วันเดียวเนาะ เสาร์ อาทิตย์ จันทร์ อังคาร พุธ พฤหัส นะ 6 วันเนาะ เจอกั๋นทุกวัน ทุ่มเถิง2 ทุ่ม โดยประมาณ ถ้าว่าติดศาสนกิจ หรือบ่ได้อยู่ในท้องที่ก็คงจะมีรายการอื่นเข้ามาแตน ก่อนนำรายการจะท่านไปบอกเอิ้นเจริญปอนเน่อ วันตี้ 30 สิงหาตี้จะเถิงนี้ เจิญท่านผู้เกิดชะตาปี๋มะโรงทุกท่าน และชะตาปี๋เกิดทุกๆ ชะตาปี๋เกิด ร่วมบุญสร้างบารมีตวยกั๋นเน่อ อาตมาภาพจะได้ทำบุญอายุวัฒนมงคล ปี๋ตี้ 59 เนาะ 59 ปี๋ก่ำลังจะผ่านไป ปี๋หน้าก็จะ60แล้ว เกิ่งร้อยป๋ายแหม 10 วัน แหม 10 ปี๋เนาะ 50 ปี๋ 60 ปี๋ เวล่ำเวลาอายุก็เปรียบเสมือน4 โมงละญาติโยม 50 ปี๋ก็ 3 โมง 60 ปี๋ก็ 4 โมงละ จะ 60 ปี๋ก็จะ 4 โมงแล้วนะ 70 ปี๋ก็ 5 โมง 80 ปี๋ก็ 6 โมงเนี่ย 90 ปี๋ก็ทุ่ม ทุ่มป๋าย เถิงไหนก็เถิงหั้น หั้นเนาะ หญ้าเสี้ยงก็ม้าอิ่ม วันเวลาผ่านไป ป๊อบแป๊บ ป๊อบแป๊บ กะเดี๋ยวก็ค่ำ กะเดี๋ยวก็แจ้ง เหมือนตะวันขึ้นหนวันออก พัดเกี้ยวรอบไปสู่หนวันตก เตรียมตั๋วก่อนต๋าย เตรียมก๋ายก่อนแต่ง เตรียมน้ำไว้ก่อนหน้าแล้ง เตรียมแบงก์ไว้ก่อนเดินทาง เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ จะไปก็มีทุน สรีระร่างสังขารเฮานี้ สี่คนหาม สามคนแห่ คนนึ่งนั่งแคร่ สองคนปาไป จะตึกไหนก็จ้างมัน ทำวันนี้ให้ดี ไม่ต้องรอฟ้าสดใส ห่วงและกำลังใจ อยู่ตี้ตั๋วต๋นเฮาทุกคนทุกท่าน ค่ำแลงวันนี้ รายก๋านเสียงธรรมก่อนหลับต๋า จะขอนำรายก๋านจากท่านไปก่อน จะไปลืมเน่อ มีโอกาสก็ร่วมทำบุญเป๋นเจ้าภาพ อาหารเพล น้ำพริกห้าอย่าง นอกนั้นขอเป๋นอาหารเมือง อย่างละ 10 ถ้วย 10 ถ้วยเนาะ ถวายพระเจ้าพระสงฆ์บ่ดาย 10 โต๊ะ ส่วนญาติโยมก็จะได้เลี้ยงก๋วยเตี๋ยว 1,000 ถ้วย น้ำ 1,000 ขวด ส่วนสังฆทานใผจะร่วมก็มีอย่างระดับ 1,000 ก็มี 1,500 ก็มี 2,500 ก็ดี มี เอาตี้สบายใจ๋เน่อ นิดๆ หน่อยๆ ก็ได้ ตั้งแต่10 บาทจ๋นกระทั่ง สิบหมื่นสิบปันน่ะ หยังไปตางหน้าได้หมด ญาติโยม คนละเล็กคนละน้อย ร่วมด้วยช่วยกั๋นเน่อ ท้ายตี้สุดนี้ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย พุทโธ บังซ้าย ธัมโม บังขวา สังโฆ บังกายา อะระหัง บังเกสา อะระหัง พุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร शरणं गच्छामि।